ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စက်မပြတ်ကြည့်ရှုနိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့ကလေးလေးစီကလက်နက်သိမ်းတာဘာကြောက်လဲဆိုတာပြန်စဉ်းစားပေးပါတဲ့တောင်းဆိုလိုက်ပါပြီ။မအားရင်မင်္ဂလာပါရှင်အခုကြောင်ရံနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်ကြမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါဦးရှင်ဖေးပေါကတရားရဟုတ်တယ်ဟွာလေဂျူဂျူလက်ကလွတ်သွားပြီဂျူဂျူလက်ကဂျူဂျူလက်ကလွတ်ပြုတ်ဖြစ်သွားပြီပေါ့နော်ဆိုတော့မနေ့ကမရင်တကယ်ကိုမရင်အတွက်အချိန်မလုံးမလောက်ဖြစ်တယ်မရင်တဲ့အားလိုက်ချင်းမရှိဘူးဘောနော်မရင်တကယ်ကိုမရင်ရဲ့အလုပ်ကိစ္စကြီးတော်တော်စီအလုပ်ရှုပ်နေတာမလို့အာမရင်အနေနဲ့ခွင့်လာတင်တာဘောနော်မရင်အကောက်ရပြီပဲအကောက်ကနေလိုက်မလွင့်ဘူးလားကျွန်တော်တို့အလူခတ်မပေးဘူးလားလို့ပြောတဲ့လူရှိတယ်မနေ့ကကာကျုပ်လေးကလာပြီးတော့မှမရင်ကိုဆက်ပြီးတယ်ဗောနော်ကာချုပ်လေးကနေမှအမရေဒီမှာအလူလာလာအလူပေးပေးဖို့ဗောနော်သူတို့ရဲ့ကန်ဆယ်မဲ့လက်မှတ်ကလေးကိုကူရောင်းပေးဖို့ဆိုအဆက်တည်းဆန်ဒေးဆိုရင်အချိန်မရကရကပေးမယ်ဟဲ့ဆိုပြီးတော့မှမရင်ကဆက်တည်းဆန်ဒေးမှာအချိန်လေးပေးလိုက်တာဗောနော်အချိန်လေးပေးလိုက်တဲ့တဘောမှရှိတယ်ခဏလေးတော့မရင်ပြောပြပေးမယ်နော်အဲ့ဒါနဲ့ Saturday Sunday လေးမှာကိုကမရီနိုရဲ့အခက်ခဲနော်အလူခံပေးတယ်ဆိုတာနှစ်ဦးနှစ်ဘက်မှာအခက်ခဲရှိရဲ့အမဘက်မှာလည်းအခက်ခဲရှိရဲ့ငွေကြိမ်ပေးတဲ့လူတွေစီမှာလည်းအခက်ခဲရှိတယ်နောက်တစ်ခုကတော့မရီနိုတင်းလေးမှာလည်းအခက်ခဲရှိရဲ့ຫນွေဦးစီမင်္ဂလာညခင်လေးပါဆိုတော့အခက်ခဲရှိရဲ့ကတော့မရီယာအော်ပေးအောင်မယ်အော်ပေးတာဆိုတော့အချိန်မျိုးတစ်ခုတည်းမဟုတ်ပဲနဲ့စီးရင်မှပြန်လုတ်ပေးရတာအရင်တော့စီးရင်မလုတ်ပေးရဘူးခုကစီးရင်မှလုတ်ပေးရတဲ့အချိန်နေတဲ့ကကြတော့မအရင်ကကချင်းတော့ဆက်တိတ်အလူခံလိုက်တာကချင်းပြရနဲ့မအရင်ကရှင်းပြရနဲ့အခုကရားလည်းပြီးသွားပြီပေါ့နော်ကရားပြီးတာနဲ့ဂျားထဲမှလည်းလုတ်ပေးတာလေးရှိရကာကျုပ်ပေါ့နော်အခုကာကျုပ်တို့အဖွဲ့ကမင်းကတန့်စေဆိုတဲ့အဖွဲ့ကလေးရဲ့အချိပါတော့ပစီစီယာကိုတူရဲ့လက်မှတ်လို့ယူရောက်ပေးတာမျိုးယူရောက်ပေးမယ်ဟဲ့ဆိုတဲ့ပုံစံနဲ့အဲ့အခု zoom link ကလေးကနေမှဒီကလေးတွေကာကျုပ်တို့ပါတော့တက်လာပြီးတော့မှအညာမြေရှေအညာရှေလန်းဆိုတဲ့လက်မှတ်ကလေးကိုမှရင်ရောက်ပေးတယ်US ဒေါ်လာ15ကျပ်နဲ့ပေါ့နော်နှက်ခံကွဲနေလို့ဟိနှက်ခံနေဆိုတာမှစအပြစ်လိုက်မြင်တယ်ငါဘာပြောမှောင်နေလို့နော်နှကန်းကြီးဆိုတာမှအစအပြစ်မြင်နေလဲမတတ်နိုင်ဘူးလေငါ့နှကန်းမြတ်ပေါ်ကြီးနှကန်းကြီးဆိုတာမှစအပြစ်လာမြင်နေတယ်နော်ဆိုတော့ခက်ကိုပြောစရာရှိရအရင်ပြောသွားလိုက်မယ်လူကအများကြီးကိုစောက်မနေတော့ဘူးဒီဘက်မှာ139ယောက်ဒီဘက်မှာ52ယောက်လိုက်လွင့်တူတူတက်သွားလိုက်မယ်သိလားတော့အများကြီးကိုစောက်မနေတော့ဘူးမရီအမြန်လေးပြောစရာရှိရပြောပြီးဘာပါပါနဲ့လောက်ရမှာမတာလီဆွားပါဖိုးတားရေတာလီဆွားပါနော်ဖိုးတားရေဆိုတော့မရီဒီနေ့ပြောချင်တာမရီစက်တိတ်အလူခံသွားပေးတာကရှင်ကရှင်ငွေနော်ရှင်းငွေကရအခုကာကျုပ်လေးရဲ့ကိစ္စပြန်တက်လာတဲ့ခါကျတော့ကာကျုပ်အနေနဲ့မရီကစောက်မေးပါအောင်လို့လက်မှတ်တွေကတော့သူပို့နေရပါတော့ဆိုတော့အကားလေးကြိုက်ရမ်းပင်ပန်းပါတယ်မြန်မာပြည်နဲ့မရီလို့3:45မိနစ်กว่าတယ်เนาะ3:45မိနစ်กว่าတော့မြန်မာပြည်ရဲ့အချိန်နဲ့မရီရဲ့အချိန်กว่าတဲ့ခါကျတော့မရီကိုညတစ်ကောင်2:00 3:00မှာထထခေါ်တာအရင်တော့လည်းအဲ့လိုမျိုးဖြစ်ပြီးွားကြီးမရီတို့ကတော်လည်းရ3နှစ်တောင်ရှိလာပြီเนาะ3နှစ်နီးပါးရှိလာပြီဆိုတော့မရီအတွက်လည်းအချိန်လေးပေးပါဦးလို့เนาะမရီကလေးတွေအတွက်ရှက်ပြုတ်ပေးရတယ်เนาะကြောင်းပို့ရတယ်အလုံးလုံးရတယ်အချိန်ညပိအားတဲ့အချိန်လေးမှာလှုပ်ပြီးတော့မှအလူခံပေးလိုက်ရင်လေအဲ့အလူခံတဲ့စီးရင်တွေကိုစစ်ပေးရတယ်အလူခံပေးတဲ့စီးရင်တွေစစ်ပေးရတယ်ဒီကြားထဲမှာမရီကိုမလို့သူတွေကလာလူတလူလူလာလောက်တဲ့လူတွေကလည်းရှိသေးတယ်ဆိုတော့အ
เอาแต่ซาเลยบ่เนาะลูกพี่ปีลูกอดีตมีชีวิตลูกเอาแต่ซาเลยอะไรสิดีเลยสรุปมาเรียนตัวก็เช่นยันลูกพี่ตัวอะไรก็จะรู้สิสุดท้ายสุดท้ายที่เอาไปเอาเปลี่ยวว่าละลูกแค่ไม่พี่พี่สูไอ้ภาษาเวลาปวดตัวก็มาเรียนสิ่งเป็นแบบนี้เนาะไอ้ตัวสาวเป็นแบบการเจ้าก็เนาะอายุน้อยที่สุดที่มาเลยสรุปมาเรียนเลสิมาเรียนเอาไปเลยดีกี่ยาเย่ภาษาเหนือนี่เลยกาลามาเวกาเจ้าเย่ อ่าเลมักกูโซนี่เนี่ยมาเรียนกูยังไปเลยจ้ะอันนี้มีเอชีแล้วสุดเลยเลมักกูยังไปเลยจ้ะแต่เนี่ยเดี๋ยวโซมีเต็มเนี่ยเดี๋ยวสาวเตียนเนี่ยต้องเสียแต่สาวยังว่าเลยเนาะเตียนเนี่ยต้องเสียแต่สาวยังไปไล่เตะบ่เนาะยังไปไล่เตะแต่แม้สิ่งกูมาเรียนกูเรียนเปลี่ยนมีไม่ใช่ไหนนะเอ๋แบบมาเล่าเรื่องดีๆเลยเอชีเอ๋อ่ะแต่ในโซนเราไม่กูส่วนกูเนาะกูเล่าไปแล้วเว้ยเราไอ้มาเนาะ อ่าอุตโตเอตุเอเนาะอุตโตเนาะเดี๋ยวจะย้อนเอากล้องว่าเนาะนี่อ่ะเนี่ยมาพี่นี่ล่ะสุดอ่ะใส่มาเก่าหน่อยเลยจ้าไปใส่มาเก่าหน้าจ้าล่ะสุดอ่ะมาลีทีนี้อ่าอาเป็นสกับพี่เจ้าเนาะอ่าญี่ปุ่นอยู่ดูดังที่จ้าไปเลยญี่ปุ่นอันนี้เนี่ยตุเอ่อที่จะยัดดีในขึ้นบ่รู้ๆแล้วอ่ายัดดีในขึ้นกูโจซานี่เนี่ยตัวญี่ปุ่นอยู่เลยกูไปจ้าบ่ ที่อันนี้มาแล้วมีนี่ตายแค่มาเลยบางส่วนจะไปอยู่เพราะว่าอายุที่อันนี้ที่เราตีเราต้องตีจะไปอีสิ่งแล้วเนี่ยเดี๋ยวแค่อันนี้ดาปะกะปะมูริเดียเปลี่ยนวิธีอยู่อะไรวะเนาะก็เชื่ออันนี้เปลี่ยนอะไรมาจากเดี๋ยวน้องมีริการุมาหรือลูดาร์เลยฮาริบาตุลเปลี่ยนวิธีน้องอะไรลูกพี่อะไรวะเนาะสำหรับดามยูริอาแต่เมื่อไงเราดามยูมันเลิกพูดมันเลิกที่เนี่ยเจ้าเนาะ เยอะอะไรตัวสายยี่บีโรมาเต๋อเลยอายุที่เขาเพิ่งเลิกจากเราเมื่อเดือนตุลาคมลูกสายเลยมาพิโอเชียวเราจะไปอยู่ตัวบีโรมาคุณยี่เป้จ้าบุมาเรียนที่อันนี้มาเต็มใจตรงตรงเลยพิโอเชียมาเลยบาร์เลยพี่ลูนี่แหละลูเดียวมาเรียนไล่ลุยเบียร์กันใจลูนี่แหละลูเดียวมาเรียนเฮ้ยเบลลูเบียบ้าโอเป็นอะไรลูเบียบ้าโอลูกพี่เลยคุณน้าเราอะ นี่มาเลยที่เอากะมาเรียนนักการนี่ลาพี่เลยวะเนาะเออก็เช่นพ่อว่าเกี่ยมกี่ปีเนี่ยลูกใครเนี่ยมาเรียนกี่ปีเนี่ยภาษาเนี่ยลูกเรียนในดีลาลูกไม่รอดลูกแคมเปญเนี่ยลูกใจลูกใจมาเนาะ อลูเงยอลูกับกี่ยาตัวสูอลูกับอะไรบีเอ้อลูเงยดูแต่สูเดียสูบีดอมะเนี่ยมาปีโก้เนาะแต่ปั้นเนี่ยปั้นตัวเองปูบีดอมะเนี่ยเตี้ยเวชีเนาะอลูเงยไปกี่ยาเงาเพื่อสาวอลูกับบีเงาเพื่อสาวอลูยาละเนี่ยชิชิเนี่ยมาเงยเนี่ยทายเงยดีอันนี้ส่งพี่เด็กตัวตัวเปียเนาะยูเอสมาเซเรียชีเงยดี เซเรียชีเงินเราเปเปอร์เรียชีเงินเราเวชเทียชีเงินอันนี้เงินเราส่วนใหญ่มาเรียนเราเนี่ยตีแต่แบงก์เก่าเดี๋ยวสิรวยกูเรียกแบงก์เก่าเดี๋ยวสิพี่เอาอะไรพี่เอาอะไรก็ได้ในยุคจ่ายมาเรียนว่าสนิทเนี่ยมาพี่เอาอะไรส่วนใหญ่แต่เนี่ยล่ะกูที่เนี่ยอิงกันที่มือเนี่ยไม่ได้ไปบ่ถูกมาเว้ยไหมบ่ถูกมาเว้ยบีโรชีเอ้ยไอ้บ่ถูกเว้ยเนี่ยเทียนี่มาพี่เอาเรื่องบ่ถูกเตะจ่ายเลยส่วนอันนี้ส่วนมาเรียนเชยุย งานยังเนี่ยเสียไปอยู่เลยงานยังเนี่ยเสียมาเต็มต้องยังลงอ่ากี่ยามอยู่ยาวกูยาวเลยไม่ยาวเสียจ้างยิ่งงมชิวเชื่อโลออนไลน์เลยอ่าจะไปยี่ปุ่ยเขาเดี๋ยวจะไปยี่ปุ่ยลูเบจ้าบ้าโอ้โลนั่นมาเรียนจะไปยี่ปุ่ยตัวเลยตีแต่ลูกแค่ไม่บ้าเอาไหมจะไปยี่ปุ่ยเลยอาทิตย์หน้าว่าลูมาเรียนที่อันนี้มาอาเป็นสกาเลยเปลี่ยวไล่ไปเลยวันนั้นอาเป็นสกาเลยเปลี่ยวเลยมาเรียนจะไปยี่ปุ่ยอาเป็นสกาเปลี่ยวเลยจ้างยัง
变等于话嘞，八加八按摩的那年，这些身上嘛，各个类型啊，人家变等于说，都对，龙舟鱼了，我们吃到啥干啥子的变龙虾嘞，这个类的，人家等于啊，八角等于说了，瓜不变身上加不六二的，包括第个类的啊，来东江头到嘞嘛，是等于等我。把那个钱嘛嘞，是等人带皮皮拉皮皮来一下嘛，是等人带来皮拉皮皮。你个来的呀嘞，路途路也空啊嘞，啊路看嘞，亚的么亚的嘞，俺你也打嘞，个来是呀，人那边带嘞，真好弄你呀，把脚弄你打嘞。到了伊得了，得那样喽，喏，人那跟着的路等个，人那喂 baby， 喏，得那样喽，得呀么子嘛，个来是呀嘞，必须也边带没有嘛。那得了没有？格来的呀，谁来多玩了？那边多玩了？谁家的家的啊？偏偏没有的，偏的嘞，还没有一把路马人的嘞，那边没大家看的对啦，一点没一把没大家看的，是不？第一段嘞，怎么了？我们阿皮都你那嘞啊？格来的路来看在啊？你弄啊对你路没？你弄啊没对你路不路？标价嘞路的，喏，对不？是啦，没人对你呀啦，好不？啥干啥嘞？没人没对你。啊！伊个屋里嘞，棉么带内务，对，你早上人家给你屋里嘞，棉么带内务，是咯？带嘛，留带边嘛，留嘞一整嘞，起码都表边表嘞带棉。嘛阿布嘛人嘛阿嘞查嘞呀，嘛阿嘛无所嘞，这你呀了嘛？来个嘞，看那拉边嘞米，不都我着留背包喏，不都我着留背包哦，背包我着留背包。但那嘛，明年啊，等恁个人恁家个，嘛人小米小米点零嘞，留背来的。昨天给你老背皮了嘛？昨晚的卢卡梅的，那么上台要叫杨梅来的，嘛阿的家里了嘛？都伢也那么过去杨梅的，有杨背皮没？嘛阿里阿没适应变了话嘞？嘛阿里阿没恐龙？啊，啥时候变皮继续不要的？是不是看到了？嘛阿里你的白皮也变多了，帮助啊，过年呢多几几？嘛阿里，个钱个钱皮阿的新新皮阿的个牙个牙老适应没皮的苦干就，提家的嘛？家里的嘛，看皮的嘛，不只是阿哥做了，看皮老皮来的。但咩，第一位冇阿老师先冇得着了，妈咪阿大位又不要了。第二的妈妈，那没上嘛，事业破了，那都做都做咯。阿弟过年，阿弟今年阿东弟，今年嘛拿一批大皮来的，阿那里来妈咪不比别人的啦，绝对多张罗。妈咪都是给我看啊，哦，看阿么媳妇咯，第二天呢，老奶奶阿等大天。啊，他年纪不老差，比比现在做长了。啊，他做着做着，啊，有几阿妈乌多表，啊有几阿妈是诶，所以乌多这么点边里咧对面，啊有几有单位多点边，啊有几嘛，啊有几白戏咧，啊有几 radio FM 咧哦，啊巴黎咧么都啊高兴咧，喏，啊有几诶录机咧，伊没播啦啦，晒酷边路，喏，伊没啊有几录机咧是哦，伊没播啦啦，东酷老戏诶的呢。啊，有几啊 ？reply 没变不，八加八来骗你的呢 ？MOD 啊来骗你的呢 ？reply 没变不说嘛？阿瑞有拉背，大家阿瑞也表嘞。啊，有几是有多单位没背不说了些咯？阿瑞二股背没？二股背没说了？啊，有几是有多单位的 receive 变？喏，背不要了？啊，有几二加八加八 MOD 的骗的呢？啊，有几啊你嘛？爸妈 support 啊没背那部，谁股不没背那部？啥嘞？谁啥不？啊，没背呢，不，没背啦，不老家罗阿比说来看家人咯。马尔牛彪，马路马尔呀，走路彪的来说，俺有几高兴的，俺有几难买的，俺路看的来路的，阿龙我，俺看家人马尔牛下边没，阿弟妈，等那个老妈问我乖，带过来问你家的车嘛，第二块是有了，俺有几是有多打开来了，白个样的白的，裤子里没压的吧，不说，奥古背没，那俺你那要热死的呢，奥古背没。俺老俺老早过年背那呢，咱那老早么过年背那屋，老背那呢，等一下，俺老老背那啦，吃得多，俺老乖个呢嘛，俺妈个不老帮咱没有过来来的，六月比过来啦，咱们俺妈等一下会过来啦，咱们么不那个就别过来啦喽，没过来没呢啦，那生来等过年了吧，那个得要做到提前过来来么不，那个嘛。啊，路尾路边的路的，伢也是，那个我们路尾，是咯？阿龙新来等啊，连店的路，这个开开的路，古北来的，个伢哦，啥古了，都伢没 OK， 个伢没带去，下面嘛，我过骗你的钱嘛，马人个伢就他哦嘞，马人哦，比嘛个伢得得来老是脱皮的，干什么？个伢古北吧，路北吧，说马人路皮多皮，
อะไรนั่งมามาเรียนกี่ยาตัวกูทับปีกูยี่ตาไล่ได้ใช่ไหมลูกแข็งไปได้ใช่ไหมกี่ยาหัวลูกทับอยู่สปีเอาไปได้ใช่ไหมมาเรียนเช้าตัวมาลูโลโซโมนุปังกูเลยมาเรียนใส่สูเลยแล้วโมนุปังกูเลยมาเรียนใส่สูเลยตรงแค่ตัวตุลาเจลูกาตุตเมย์กูเลเจลูกาตุตเมย์ แต่เราก็เชื่อพี่ในใจมาเลยอาม่าก็ยาวลูกตะแคงเลยเชื่อตัวชักเลี้ยมสปีมาเอาไปอยู่เชื่อตาตาบุตรตาชานเนี่ยมีเด็กคนละว่าลูกชามาเชื่อมีตาตาไหมที่ยี่นี่ตาตาบุตรตาชานดูเด็กคนละลูกชามาที่ยี่นี่ตาตาไหมแต่ในงานเราลูกชายอีกคนละยี่ตุนี่มีตาตาไหมบ่าวไอ้อาเจี๋ยลูกพี่เลยก็จะลูกชายแต่อารมณ์ยี่ตุนี่มีลูกชามาบุตรที่นี่มาพี่ในปีสุพี่ในเดออาณา ยี่ยี่เลยเต้นเนี่ยเนี่ยตัวพี่พี่ละได้ใส่มาเต้นเนี่ยเนี่ยลูกเลยเว้ยมีอ้อไปไหนบุเราต้องยาวที่นี่น้าลูกเลยก็เลยเว้ยอ้อไปบุเลิกไปละก็ตอนนี้ตัวกูที่ยาวเดี๋ยวสุดละเสียงพี่เนี่ยท่านเนี่ยน้องเสียงพี่เนี่ยท่านเนี่ยฟังเนี่ยทุเสียงเสียงไหมตุ้มยาบอกมาอยากกูมาจีบเอาไปนะกูอยากกูเนี่ยไปกูเสียงเสียงเล็บไปยันพี่พี่ต้องนัดเต้นนี่เลยลูกเลี้ยงสาวเดียวมาเนี่ยเสียงกงคำมีมาจีบบุมาเลยมาเลย ฟังทุกอย่างเลยพี่พามามาเลือกแต่เก่าเนี่ยสาวพามาเลือกพี่สาวก็เลยเปลี่ยนไปเลยเชื่อมชีบูเราจะมาเชื่อเนี่ยโอ้ตาดีอันไหนงานอะไรอันไหนวะโอ้แม่สาวกันไหนมาเราพินแต่ยันนี่เรื่องเก่าเนี่ยเลยปีสกับเปลี่ยนไปเลยจะมาเชื่อมชีบูเชื่อมชีบูก็ยังมีด่าสุดเชยก็ยังในงานเราเปล่าไปทาร์เรื่องเชยเนี่ยก็ตีไปเนี่ยไอเชยนามาหันหน้าไอเช้าหน้าไอพี่บูมาเต้นดูอะไรเชนอ่ะจะมาสกับเปลี่ยนยันหน้าไอมาเมียเอไอ มันเนี่ยชาวนาจะมาเกลี่ยจ้างตัวผู้จะทำยังไงชาวชายอ่ะเนาะมันเนี่ยชาวนาจะมาทายอ่ะบีคนนายอาณาโกสุคนนายเวคนนายสุดอรินโน่เลยบีเล่าเล่าอ่ะบีนี่อะไรกันสุดเลยเชื่อตัวตาเราไม่ยังไม่ขอละมาเก่งโน้สุบีเรามาเรียนฟังทุนี่เรื่องเดียวมาเรียนเปลี่ยนมิเชียนบีอะไรกูกลัวกูกลัวมาเรียนโน้กลัวกันเลยแต่ชาวนาเรามาเรียนโน้กลัวกันเลยมาเรียนโน้เย่อพยพสิยาเลย มาเรนเอาเราเต้นน้องอ่ะนี่เราเต้นน้องเดี๋ยวมาเรนเสียสับปีลาไปบีบีตรงนี้เต้นได้สิบปีลาตรงนี้เต้นได้สิบปีลาสระอลุงเว่ยยังพูดว่ามาเรนรอเลยสระมาเรนสปีเอาปีด้วยบีเนาะมาโลเลยลูกเดียวเชิงเอาจีบีเปลี่ยนมาบีมาโลเลยลูกว่าเราหกเก้ามาหกเนี่ยเอาเต้นตัวใหญ่ใหญ่เปลี่ยนเลยที่เนี่ยเอาเต้นเลียบใหญ่เปลี่ยนเลยหกเนี่ยมาเต้นใหญ่ใหญ่ตุลุเปลี่ยนมีไรมาเรนกี่ยาตัวอ๋อเป็นไรเต้ ฮะปีว่าละในยี่เป็นสิ่งเดียวกี่ยาตัวเต็งตัวยาปีปีโลออกไลก์สิ่งนี้เนี่ยออกไลก์เก๋ไล่ปอกันเนี่ยเต็งตัวยาปีอันนั้นมาเอ็กเต็งตัวยาปีปุ๊บตัวมาเรียเต็มเอ็มมิงาเอ็กแต่ซาเชนสิแต่ตาวินในยาเรงายาเรตยาเรตยาเรก็ติงก็ตุลก็โน้สุดเสกก็ปีออกมาไอ้เงื่อนสิ่งเนี่ยก็โน้เนี่ยมีติดตัว ชาติมียังเว้ยนิสัยนี่ยังเว้ยปู่รู้ยังเว้ยอากงรู้อาจินปู่จ้าไอ้ลูกปู่เรื่องดูดิอากงรู้ว่าแล้วยังสิ่งอ่ะลูกเราจ้าเลยแต่ยังเราลูกเราเห็นมาเรียทอร่าอีกทัวร์นี่อ๋อกูว่ามันเนี่ยไปมาลูกเราเนี่ยใช่ไหมนี่คือเราว่าจะมาภาษาไม่ได้หูจะมาจะโน้ภาษาไม่ได้หูอาม่ามันเนี่ยมาสอนชาเลยทีนี้กูเราลาบิโรมาภาษาไม่ได้หูลาบิโรยาวในงานกายภาษากูกูกูเข้าใจเลย ในงานกายภาษาของกูกูเข้าใจอารมณ์เต็งยาสีแต่ยาสีเช่นนี้เนี่ยภาษาเต็งยาสีเข้าใจแล้วแต่เรามาเกียร์เกียร์ลุงไปปีว่าละสิ่งนี้เนี่ยมาปีเอสิ่งนี้เนี่ยปีเอใช่ไหมสิ่งนี้ปีบีลาปีบีงวยลาผู้เป็นเจ้าเนี่ยส่วนเนี่ยใช่เต็งต้องอยากคอมพลีทตัวบีส่วนเนี่ยแต่การเรื่องส่วนมีเดียเนี่ยการเจ้าตัวเรียกที่อันยามีเอสิ่งสิ่งส่วนเนี่ยแล้วมากูกูยาวมีเลยส่วนเนี่ยยาวมีเลย มารีเฟบอกอากาศจ้าเนี่ยเรามามารีสมบูมารีลูกชิ้นมารีไออาเต็มดวงนี่นุ๊กเปล่าเลยไออาเต็มดวงอยู่ส่วนนี้งานนี่เป๊ะเป็นบีกามาสมบูตีน้องเฟบอกอากาศจ้าเนี่ยเรามาส่วนงานนี่มารีลูกแคมเบร์เลยแต่มารีเนี่ยชิดมีอาคงอากาศยาอาญาณาอาอารมณ์ตรงทับีละน้องอารมณ์ตรงทับีละ ถ้ากูไปเลยอาม่าเย่ไปเลยยูจิอาเย่จีไปเลยสูยูจิโออดาบิมันลูเบเดอโน่จะมาเราบุญนักเอาเบเชนเอามาเลยสาวนี่ละโน่สรุปไอ้เรื่องลูเรื่องตัวกูมาเรียนลาบิเชียนยาบิละมาเรียนสติลงนี่เลยลูกะมาเรียน
life มันลุยนายบุษบีอารมณ์เราต้องมาเทเน่ life มันลุยเน่นาวกันในโซนเน่ลูกันบีนี่ละมันเนี่ยโซนเน่ลูกันบีละสาวแต่ยานเน่ตรงเสียยาวอะไรไอ้เสียมาปีเดียว UG ที่บ่าวถุงนี่ที่วันนั้นเสียโซ UG ลาบีมาเรียนนาวกันเลยยานเน่ลูเรียนเน่จ้าเราไม่รู้เพื่อนเอา US ก็อามาเราไม่เพื่อนเอาเว้ยเว้ยตัวยันเจเน่เนี่ยเว้ยเว้ยอะไรเปลี่ยนทัวร์ใครไรนาวตะเข้าลงไรนาวมันนายเอามาเรียบาลูอ๋อลูสอนเนี่ยตัวนี้เลยสูมาเรียนอันนั้นกันเนี่ยเต้านี่เรียนดูเรียหากูสิ่งไรมีเงินปีบาสิโดนสูบีตัวละเนาะมีเงินปีบาสิโดนสูตัวละปัจจัยเสียก็ตัวมาเรียนแล้วมากูยังเป็นปีตัวบีแต่ชีเดียร์เลยยังเป็นปีตัวป่วยทั่วเป็นปีวับีป่วยทั่วเป็นปีโลตัวเป็นปีตัวละหากูปัจจัยเสียก็ตัวมาเล่าเตะมาตัวตัวกูเป็นบ่าวโคตรกูเป็นมาเรียนตัวกูเรียนเนี่ยอารมณ์เนาะเสกูเราเราคุยลุ่มยาวมาเรียนลงนี่เลยสปีกอะลงอัตราที่ปูบีออกมาปูบีเต็นท์อะไรปารุเลยสูมีเต็นท์เต็มไปเลยนี่ลาบีเทนลูปูบีลงจ้าละพี่เต็ตัวจำลูแต่มีเต็ตอายุจีเอาการสิเรลูเลยอายุจีโอตัวดาวลูอันนี้เปล่าละอายุจีโอมาเจนลูอายุจีโอมูลูอายุจีโอสาวมีกันลูตอนนี้เรามาอายุจีสาวลูมูลูตุ้ดีตัวดาวสูบีช่วยบีเปล่าละมูแต่มีเต็ตตัวดาวอายุจีนั่นไม่โอ้ต้องจ่ายไปลูกคนนี้มีเงินได้ชีวิตลูกเดียวสาวลูกเสียชีวิตตัวต้องใครนะนี่เราตะเกะลูกลูกนี่เลยที่อากูยี่ตัวตะเกะลูกลูกนี่ละน้องตัวตะเกะลูกลูกนี่เลยไอ้อากูยี่ตัวพี่นี่เลยยายเลยกูตัวเลยปีเลยปีจีเนี่ยแต่เมื่อกูไม่เหนื่อยเลยเจ้าพี่พี่ละมาเรียนไม่เหนื่อยเลยเจ้าเหนื่อยเนี่ยเวรเราไปมาเรียนทำยังไงไม่เหนื่อยเนี่ยเวรเราสุดจีนเราการนี้มาฟงนี่ตัวก็ขออะไรอะมาเรียนตัวเกี่ยวกับเส้นมาปีบาบูนี่ตายแค่มาเลยเราปีนี้เนี่ยติงตาตีเย่ปัจจุบันมาเรียนเปียวปีตัวบีเส้นไล่ติงเปียวปีวับีก็เชื่อว่าปีไล่ตาเนี่ยเนี่ยเป็นนาเลยก็เชื่อว่าเนี่ยชิ้นเส้นละไม่ยาวเลยเส้นละไม่ปีละเนี่ยชิ้นเกี่ยวกับติงตัวยาชาเลยเกี่ยวกับติงตัวยาไม่ปีเด็กมาเลยอันยามีเส้นละสุดเลยละไม่กูมาเรียนเฟบบอกเกาหลีจานี่เรนเนี่ยโซนเนี่ยเราไปเลยอะกูอันยามีเสียงส่งเล่มตียาจอยางเบบีตุลูกเกษาปีบีมาเรกูเนี่ยติงตาปีตัวปีที่อากูปูตูเนี่ยที่เนี่ยอิงกาเนี่ยเป็นปูตูปูตูเนี่ยมาเรียที่โอยูจีเรตัวส่งลิงก์เลยที่เล็กปีก็มาเปย์มาเรียลูเนี่ยพ่อเรียเลยมาเรียเราเลี้ยงละมอบีตลาดมาส่งยี่ตุลูมาเรียสูอากูกะตลาดตัวเองตัวนี้อยากที่ตัวปีเกียร์ยังอากูอันยามีเสียงเลยยังอากูยูจีเอสต้องเนี่ยพี่ตัวบีต้องเนี่ยเอาเสียงที่ตั้งใจยังเวรอยู่ถ้าเราเปย์เงินถ้าเราเปย์เงินถ้าเราเปย์เงินสุดยอดมาอันนั้นก็เลี้ยงเราได้ดูดีอะไรแต่แกเอาสับยาได้เลี้ยงยาวติงเราว่าเราสุดหรอเส้นไล่ติงเราเนี่ยมันมาได้เชี่ยลูกลาบีติงยาน้องอากูที่ดูดีอาส่วนที่บางทุนเนี่ยแต่ไม่ส่วนอาจารออาส่วนอันนี้มามาเรื่องส่วนลิงก์เลยเลยไปเรื่องดูดีส่วนหมดแต่ลาบีอะไรมาที่แกยูจีเอสส่วนมาเรื่องออร่าอะไรติงเส้นไล่ติงปีนี้มาเรียนเฟบบอกมาเตะเจ้าเหี้ยอพยามาสิ่งที่เราไม่รู้อพยามางูพยามางูเราไม่รู้ที่เราเล่าหนีเรื่องกาลามาไปน้องเชื่อมาเชื่ออะพี่ก็ตาวเลี้ยบอยู่บีน้องเลี้ยบอยู่บีเรามาอาจุปัชฌานี่เนี่ยมีเงินนี่มีมาบ่จะมาโอ้จะมาโอ้ปูละเลยลู่ตัวเลยน้องดามินแต่มาพี่เด็กเจ้าเหี้ยตัวเลยน้องที่จะมาไม่มีเช่นเราจะมาเลยใส่มาเก่าหัวไอ้ยังน้อยส่วนไอ้ส่วนอัดจออะไรงูบีเปียเปียเสียงงูบีเฟบบอกว่าแต่ปีเซบีคือถ้าใส่มาเก่าหูพอเราใส่มาเก่าเลยส่วนเราเอ้ตีตีเอ้เพียบอ่ะนะตู้เพียตู้ตาวเลี้ยบอยู่นี่นะเพียวตาวไอ้ยังกูไอ้ยังกูก็เพียวตาวไม่มากก็น่าตู้ตาน่าเงี้ยเลยอ่ะก็เนาะเช่นมาตู้มีเนี่ยสาติกเลยอะติดอะไรลูดิเป็ดูปูสิยามาเลยสปอร์ตไม่ยาเลยลูดิเพราะจมากะจมารู้เช่นลูมิโอเรียวเปลี่ยนสินะแต่แกเล่าแต่ก็เช่นลูมิโอก็ลูมิโอเอเอามีมุกเช่นตะกุเนาะปีปีปีเช่นตะจีเช่นตะมาโดยพี่ตัวปูตัวก็เช่นลูมิโอเรียวตาวินเนาะแกไอ้ก็เช่นยาตะโดยที่ลูจีทัวร์ละก็เช่นยาตาวินจีมุยักษ์ใหญ่ตัดต่อยจีมาตัวละยักษ์ใหญ่เนี่ยตาวินจีมูยักษ์ใหญ่เนี่ยตาวินจีมูอะยักษ์ใหญ่ลูมิโอเรียเป้ลูมิโอสีกามานั่นจะสีดำมาเล็บเท่ามาตาวเมตุลูยักษ์ใหญ่ติ้งวะเล็บเด็ด
seni terjah laut tertinggi wakali ma, awam mimu go yudara ya kain tamado, ya kaya tamado ni, bedu bedu si mama alu makan tahu, alu maya tahu benek, ya kain itu ye, tuai shui silau ni nyumu ne, awam mimu yudara ya kain tamado, ya kain itu ye, shui tuai najimu ne, yudara ya kain tamado. So terus ya kain tamado, awam mimu, shemo Namuna baby piopiare acawiya. Shinga ni ma ailu. Shinga pipa ma shiye shinu miwe in a. Tata tenye nage miyare. Pipa ma shiye shinu miwe in a ga. Tata tenye nage po biyo ma. Kon a po tawe. So lo piya jama le sepo tapo so le. Shajeste le shiye tue jamlo. Shinu miwe ga ninyo biyo ma. Tetapi, dan tet, no, sekarang orang di ni senyum jinnya sekarang pula, ini sekarang ni pula. No, tetapi senyum jinnya sekarang pula, ni sekarang pula. Tetapi, sekarang orang ni, tetapi, patu pat pula pula, ngaruh lumiu, silau niu pula mah, ngaruh lumiu, tetap aku tuai sura, tuai aku miu ni, yang tuai pu, tuai aku, tak senyum, namun lah baby pula pula, no, pula pula, amai jawab tuai tu aman luar ni. Shemu miyo li piyo shena. Ame jobi, dwe do amin wane. Ko lu miyo go go ji nai ma. Asimki ma. Aku lo lo se chichi. Tu ye aphe ga, tu ye mei ma ga. Patama sa sa shi minta ma tu mi ne sa bi te te apwe, e apwe le. Turo yuwa go, li yin che re, che ro, turo to yuwa lo ncho piya re. Yuwa re mi shu re, shemu papa sa sa lo ga. Alo so nga shemu. Shemu papa sa sa lo do. Tuai mema ka, jawab aku pelan bi, terus bongde, tadi kali, sesiapa berdua makan bunga, seni muriya juga, internet cepi, api sokan ada minta, doktor sesawa, anjur terjinnya lucu ne, soalnya, minta ko uang soalai ta, lama aite jual orang dia ada kacau, ayam, jokan ko amya turu, amya turu ye, tak keba oh. No, minyak mana minta ni ni le soin, tu lo, apa kopi lah le, si cakap sekarang ni le, apa kopi lah tu lo, aitu mili ni le, tak boleh win le, apa dia le, ni saya ni ya, kopi jah le, kopi jah lo, apa ya tu, si cakap ni sekarang, alam tau lo sabo so, mema, amio tu minga ya, saya ya, alu tu susu beli mah, saya kiri ni pih beli mah, ye kah pih yue cai mah, tu ya mema, mema ni lo, apa ini pengen pih tu le. Ay, aku ulai bano, ay ulai ya, amio tu mian, sakasa tangkai le mengo nimi, apa di bawah ni piala ya, no, apa ni pengen piat tu, ay doang soi, malin lo video file ya lai de, malin bima, malin ni tu tu, luka ni, minta ka luka ni, ay sen pupu caca le kau ni liya, tuan ni malin video piala, ay ulai ya tu mian, amio tu mian bawah piala ni le tu, amio tu mian tami piala. No, pengke lah, mesti, bah mesti. Apa kau mau makan biji lah, no? Tapi, yang sih yang dah mampu, betul yang dah mampu, story yang dah mampu, makan biji lah. Tu ye, amia, si bau yang ni piatah le. Tu ye, mema ga tau bau yang piatah, tu tara mania, mania si tu ye bukan, ni ye, tu ye, tu ye, tak boleh macam le. Tu tau, tu anjay bi lebih biar mah, naik cah le. Lewak tu ini naik cah lo. Mia bau lepiu la lelo pio ni le, no tu niau ko jenisa tiamasi pio so ni jare lung noari lung outan zariu, mana mia no ala a ore, ngaruh lumioria papi tanezu, a cincingu ngaruh lumio teh ni lau pio swimioma, no ngaruh oplo pio mana no, tekego ani paka, no teke tak cincing teh ni lari masa ani pama lu masa mia Tu tak, account dia tahu. Apa yang masih dia pihak lebih ni tahu. Dia ye pihak sekarang pihak alau tadi. Sejak di outen cara awi lah. Ino sejak di alau ti berjauhnya tu awi lah. Ino sejak di alau ti melayan sebab tak tu awi lah lo. Ngapian melayat lah, bama berpipi. No saka saka melayu melayang ni, asway berpipi. Nino sita kalu, ngaruh siwe lai, lewe mara, thau te net lai, ngaruh a ngaruh ye, len lenne cha, tu thau lai dapa lasu bioma, nino seku bini le cima.
no? Di sini ni kan, di tu apa, tu tahu, kau ni tu tahu, lebih tahu, biaya biubi, outdoor jasa, biasa ni ni no sejak aku, biaya jisat tahu ni macam ni, petan ni macam ni ni no lenu, biaya jisat tahu ni macam ni, petan ni macam ni, lupa bi, lupa sejak macam ni ni no lenu, ni no ye outdoor jasa sejak tu, daya na bi pelu ni ada ni no, bay pungji malah culu macam tu. ไปพงที่มาเลยชั่วโลมจบุแต่ยานาลูเลยมาปีรอถ้ากูลองเปลี่ยนวิโรมาเอาการนี้ลองเปลี่ยนวิเยี่ยนยีนี่เลยลูเลียชีดีเลยนี่โน้มาไอ้ลูกใส่ทามิวไอ้ลูกใส่ทามิวชีนี่นี่โน้ลูกเช่นเนี่ยลูกเล่เนี่ยตาเลยเดโมครีซีส์ว่าเวนี่ออกมาเลยเดโมครีซีส์โซเรียกับบาลเลยส์ลูกโอ้ลูโลมีบาลโลพี่เช่นเนี่ยสเน่ลูกโอ้ลูโลมีเซชเน่เต้ตั้งแต่ เนี่ยกล้ามลูกเนี่ยเตยมลูกเนี่ยแชมลูกไอ้ลูกมีพี่เราไหมลูกโอ้ลูโลมีเซชเน่สิก็ใช่มาเก่าก็เลยตู้เอ๋ปองมีอะไรก็หาตาตายเนี่ยเฮ้ตู้ตาจ้ารับยามีละตู้ไม่มาเลยสิเอาไปพิจารณาว่าสมาร์เบตู้ตาจ้าตัวยามีละอิงหารู้สิมาเก่าไหมตาเฮ้มาเนี่ยเราลูโลมาแค่ไหนเนี่ยบุลูโลสิงะ ที่สนิทตัวนี้มันเลยเสียยาวไหมไล่ด้วยเสียยาวอีกงาเมียส่วนใหญ่งาลูบ้าไหมงากูบ้าไหมเดี๋ยวเราเสียมาอีกสักตีสักตีพี่นี่เนี่ยอารมณ์เราเป็นแบบนั้นที่สนิทได้มาเสียยาวอะไรตัวตรงนี้ตัวนี้ดูไปไรเนี่ยด้านนายอัตตัวช่วยผมมวยผมไปดูไปไรกันถ้าบาลเลยสูรูดียวกันรูปีตานี่ผมไปรูเลยนี่เชิญตาเปล่าเชิญตาเลย อาจารย์ได้ยี่ท่าแค่ยังมาบ้านเราเสียเลยอาจารย์ได้ยี่กูเตะตัวมากูเล่าจาระกูตัวเนี่ยอากูตัวเว้ยคริสเตียนมาเลยที่ได้เมตัวเลยมุสลิมมาเลยที่ได้เมตัวเลยพุทธบารมาเลยที่ได้เมตัวเลยลูกโอ้ลูโลมีนตาพูเว้ยปาดาเตียติงาเตน่ะนี่นุปัตเทนี่ยุไปยี่จีสัตตุเดียวที่ยุนี่เดลูดีกาตา ที่ใส่เท้ามาทานเลยนะนี่โน้นนี่โน้นเส้นเชี่ยนี่โน้นนี่โน้นเส้นเชี่ยรอเดี๋ยวสิอาจจะกำยาอีมีชิบูที่นี่พี่ว่าไหมสักครั้งว่ารอมาเรียไฟปุ๊บอากาศจ้าเนี่ยเรามาเอาเล่าเล่าหนีเลยสุดละมาเรียมีดาวสุดเลยกงตีเลยเอาอย่ามีดาวสุดเลยกงตีเลยสุดละปู่ทูนี่มันเนี่ยที่ปู่ทูนี่ย่าเอ๋ส่วนหนึ่งก็ที่ย่าเว็บไปไหมอะไรยูจีเด็ดด้วย ยูจีตัวก็มาเรียนมาหน้าเต็มเตียงอาเซ่มาเนี่ยเต็มเตียงอาเซ่มาเนี่ยตัวยูจีเอ๋ลุงเวจ้าเองเนาะมาเรียนไปเจอลูลุยเว็บไปไปไปเจอลูเดียร์เลยตั้งแต่ซาเนี่ยส่วนสิ่งเกลี่ยเนี่ยนี่แต่เป็นโปรตีนมีตายแค่เนี่ยยูจีเอ๋ลุงแค่เนี่ยเวจ้าลุชีมาเรียนลุยเว็บไปเจอเจ้าเองอาลงจอยบ้าเนาะยูจีเดีย กลีเรียทวบีสกับพี่เมย์แต่งกูพันนาราลูกลีเรียยกกูแต่ผมพันยัยตาลูกลงว่ามันเลิกไปเนี่ยลงลงไม่ยากเลยนี่เลยเนี่ยลงมาพี่แต่ตัวยงจียาเลยลูเดียวไปเตะไปเตะลูเดียเลยตามาเรียยังยงจีบีเลซาร์เลยลูกกูไปเตะลูกแต่มาปีไอ้ลูเดียเป็นสนิทจ้ายงจีเดียวลูเบ่บอกตัวมีตายแค่พี่จ้าเลยสกามาสกาเอียนลาละ อเมริกาลาบีมาอเมริกาส่วนหนึ่งก็เลยได้เลยไปมาแล้วกันเนาะยูจีตัวที่มันเป็นยามาลงมายูจีตัวเปรี้ยวส่วนหนึ่งก็เลยได้เลยไปปวดตัวมาเนี่ยที่นี่อเมริกาเปรี้ยวเลยปงสารเราไปแต่เปรี้ยวละเอาสูยูจีจ้าเราตัดชาอพยพเร็วลูดาเจยูจีเอเซฟตี้บอลเราตัวเราเซฟตี้มาเรียนโนปอบีอะไรท้าบีก็มาแต่ตัวโตตัวเรนี่แล้วนี่ตัวพี่แต่ตัวจำลงตะการเรตัวเรสเน่แล้วเราไม่ยากเลยไปไหม งูเอ็มเอาแต่ยังอาเซปีมาสิมปีเมื่อสุดเลยไม่คงกลีบพี่ออกมาพี่แต่ตัวจำลูกมาเรียนพี่นี่เลยอาจารย์เลยมาสนิทจ้าเลยแต่เพื่อมาพี่ไปเนี่ยสนิทจ้าตัวผู้มาเรียนนี่เนี่ยยังงูมีตายแข็งพี่จ้าละมีอุ้ยอารมณ์เราไปเลยใส่จ้าเลยลูกไปไปเฮ้ที่ได้เนาะอันนี้สัตว์ตัวตัวบีมาอันนี้สัตว์ตัวบีมาอันนี้สัตว์ตัวบีชิมาเอเรนิมาโร่มาไปไปไปมาเต้นเต้นลูชิมาเอเรมาอยู่หน่อยไปมามามีอะไรบีเอยูจีตัวเต้นลาบเอาเนาะที่สุดที่มาเลย
เลี้ยงยาอยู่เว้นกูบ้าไม่มีบ้าเยอะเลยลงจอยเอียมาป่ายาเลยน้าเลยเร่เร่ไม่รู้เสียรับป้าไม่สิ่งอยู่อามาไม่รู้เนาะป้าไม่เนาะเอ้าอีหลับเปล่าว่าป้าไม่เปล่าเปล่าจะมาดูดีเกียร์มาบ่เนาะเกียร์มาดีสักก็สักไปกับเป็นมีนี่เลยลูเดียวจะมาดูเกียร์ไปกับโอ้เสกูเป็นพี่ออกมาขอรับบ่เนาะขอได้หาวตัวชุดตัวเมีย อย่างไงเปียตามเองสิ่งที่เราเล่าตามเขาปูพามาหน้าเลยยามหน้าเลยเนี่ยปกติอาจจะเปลี่ยนเลยเนาะเซลีมาเมาตะขาเลยที่อันนี้จะมาลุกเปลี่ยนเลยไหมจะมาลุกเออตะเกียร์เปลี่ยนไปอ่ะอามาแข็งพี่นี่เลยเสด็จจีเปลี่ยนตัวผู้สุดละอามาแข็งพี่นี่เลยเสด็จจีเปลี่ยนตัวผู้สุดละนี่โน้ยอ่ะพ่อเล่นอยู่กุยงเนี่ยเปลี่ยนไม่รู้ทีไอ้สกาวเสพอยู่บ่ ว่ารู้ว่ายันดูไม่สวยเปล่าลูกตาเลยต่อเลยเย่ป่วยไปก็มองนี่เลยรู้เชี่ยวลูกพ่อแค่แค่รับไปแต่ตัวเช่นนี้พี่เลยรู้ว่าเราเชื่อไหมมองนี่เลยรู้ว่าก็เชี่ยวลูกพ่อแค่แค่รับเนี่ยแล้วเนี่ยชาเลยเดียร์ยันดูสิสิกันเนี่ยอันนี้สั้นสั้นสกับพี่ตาพูเนี่ยนี่เนี่ยช่วยพี่ตาพูอ่ะสิบปีเอามาไทยส่งมาชีเดียสุดละนี่น้องลูกเล่าตรงนี้อ่ะน้ำเลยพี่แม่ว่ารู้ว่าน้ำเลย สำหรับงานว่าเช่นตัวก็งานว่าเช่นตัวก็ติดลูกสั้นๆไปเลยส่วนนี่งานก็มีเอาลูกงานว่าเชื่อนะนี่งานก็มีเอาลูกงานว่าเกี่ยวกับปีเนี่ยมาเนาะเกี่ยนีปีเนี่ยมาเนาะนี่เราไปซีเจียมาแล้วก็นี่เรื่องลูเลี้ยนทับปีสั้นๆเนี่ยพี่แต่เอาแต่ใจเนี่ยเนาะงานว่าพักก็นี่เราตบเราเต็มไปเลยงานว่าพักก็เกี่ยนีพักก็ นี่โน่ยเดียร์ยานี่เลยเย่ปุ๊บชิ้นเล็มตัวเล็มพิวเกมีทัวร์ละนะเสกูปีนี่เลยปุ๊บมาเรียนรู้เต้นเลยสุดละบ่าวพี่ละเลยสุดบ่าวพี่ละงานว่าเสกสิกันเนี่ยนี่ตัวนี่เลยสุดละพี่ดาวก็สิ่งที่เราละละเลยไม่พูอะคุมาเวลาเรียนรู้อะลูกเลิกเสียละนับเป็นเก่งเลยปะละฮัลโหลเลิกเลยปะละที่เราเลิกเลยปะละนี่โน่ฟอลโลว์มีอะปุ๊บนี่โน่เนี่ยมีกูเลี้ยงเจ้า มาหอบใจเนี่ยเป็นเสียยากแค่นี่เนาะลูกแค่ยากอยู่เลยเว้ยชายยากแค่บีเปียวเลยสาเรมาง่ามาปาบูเต้เชื่อแล้วเนาะลูกแค่ยากอยู่เลยสาเรมางานเราอยากกู้เนี่ยมีอยู่ปงเจ็บภาษีเราสุดเปล่าลูกเปย์ซาเปล่าแก่ชิดดาวชายโยมชิดเต้สายเด็ดเต้เนาะลาลาปะปะสายเด็ดเต้เปล่าแก่เปียวเลยเท่ามางามาปาบูเฮ้ นั่นไงไม่ส่งข้าวเนาะฮัลโหลงามาปาบูเอ้ยตัวเจ้ามึงลูกไอ้ไม่มากงสาระตูไปไล่เดือดดูเลยกงสาระมันมีอาบุมีอะไรนี่โน่ตีป่วยปีตัวอะไรข้าใจเนาะตีป่วยปีตัวอะไรนี่ไงลูกไปปีปีนี่โน่อันนี้โน่บลูปีปีเนี่ยฉันตัวอะไรต้นนี้มางับทุบยาเสียแต่ไฟนี่จะบ่งยี่ งานทุบยาเสียแต่ไฟนี่จะบ่งยี่ป้าทุบยาไม่รู้เอ็กซ์ใจกงสามเอ็กซ์ใจกงสามเนี่ยฉันรู้บีปัจจุบันเลยจีทัวร์เสียมันรู้อะไรเช่นไงงานลูกแค่เลยลูกเดียวเอ็ดอะไรมาสุดยอดกงสามเอ็กซ์ใจนี่ลูกแค่เลยลูกก็เอ็ดอะไรงานลูกแค่เลยลูกก็เอ็ดอะไรสุดยอดเปลี่ยนมีกงสามเจ้าไม่สู้ใช่ไหมเป็นกงสามนี่งานก็ใช่ไหมเป็นกงสามเอ็กซ์ใจกงสามอะคุณนี่ลูกกงสามเลยลูกชิ อ่ะพ่อหนึ่งเนี่ยสีลาไปประมาณเลี้ยงเนี่ยพี่งานรุ่นหนึ่งเนี่ยมาไอ้เจลี่อยู่พี่ตัวยาเลยเล่นเนี่ยเล่นโชว์ยี่ตัวยาเลยหาสีเลยอะไรอุสักก็สาเลยมาติวมาเทนเนี่ยตีเลยสักก็สาเลยมาติวมาเทนเนี่ยตีเลยตัวลูกกาตัวลูกเย่เชลินตายยังกูลงมาตรงไหมเลี้ยงกูไปสักตีตรงเลยงานรุ่น ไปกวยตัวอะไรสุดละนี่โน่น้ำอะไรพี่แม่งานว่ากางๆน้ำเลยยันดูก้าโก้โก้เล่นเนี่ยชาบีเวลาเองไอ้ยันดูว่ากูเย่ลูกพี่ตัวเองกูเย่ต่อเลยตัวหนึ่งนั่นเนี่ยตุ๊ดไปแต่ตอนนี้โน่นี่โน่เห็นว่ามาพี่หนึ่งเนี่ยสกายนี่โน่พี่โอเคแล้วนี่มาพี่หนึ่งเนี่ยสกายมาโซเน่พี่หนึ่งเนี่ยสกายกูโซบ้าสุดแต่เช่นนี่โน่สาวสุดตัวเลยฮะเลี้ยงซีเดียไปล้อเลี้ยงซีเดียเล่าไร ไปเล่าปีบ้าไหมติงกาซีเดียเล่าไรไปเล่าปีบ้าไหมฮะอากูเกี่ยนี้ยังแง่กินพิชาไรบีเลยไปเลยนี่โน้ตภาษาแต่งสู้เจไปจานี่ยังไปมาติงกาเลย
ทำบีบีเลยติงการียาไลบีเปเลยสุเจมาลูนาซีนี่ลูกตุ้มยาเตยลูนในเนกาใจเนาะนี่เนาะสุเจเปโบนี่นี่แต่กงซาบีนาซีนี่แหละเอาแต่ซาเลยเดี๋ยวมางามาปาบูงามาปาบูเนาะกงซาบีก็มาเนี่ยเราประสบการณ์ในอาเดียร์ในกงซาไลแค่อะไรมีบีมาลูเล่เนาะเข้าละกูเกี่ยนี่มาไอ ชีสุเมสุซาตินจาวเลยกงบีย้อนเลยกงบีเอาเมียมูสิเดเอาเมียมูเย่หน้ามาเปิดสมุสวาสิเดเปิดสมุกูจารอมมาเท้าโป้เบเอาเมียมูโอเบชาญาดาแคมป์เซียญาดาแคมป์อลูกายาโยออเดลูกเอาแตนซาลูกนัวเดมาต่ออายุมาปาบุเลียแตนเลยงานเลยพิโอชินุโนย้านเลยเชนอ๋อ ไอ้เด็กเช่นนี้จะทำไม่ใช่หรอเนี่ยเนาะเนี่ยมีตะคุ่มาเชื่อมยาวมาแบบนี้อยากเข้ามาแบบนี้กี่ยี่นี้มาแบบนี้เอาเมียมูสิเลยไอ้เอาเมียมูนี่เนาะกงซาสิเอาเมียมูน่ากว่ามาเปิดสลายอะไรลู่เดียวสปอร์ตินลงมากงซาเศร้าเสียสิถ้าเปล่าไหมเนาะเนี่ยเดี๋ยวมาเตะกวยขึ้นเลยเตะกวยขึ้นเตะเนี่ยเดี๋ยวมาเอาเมียมูกูไปกงซาไปแล้วมา น้ากูมาเป็นสัตว์ตัวเรื่องลู่เดียวสปอร์ตี้มาเป็นไหนไหมทั้งปั๊มมึงมาชีเป็นเนี่ยเศร้าเชื่อมาชีอาญาปีลูกกายโยกงซานี่เลยเอาแต่ซาร์มางามาปาบูงามาปาบูนี่เราใจตลอดทุกใจตลอดเปล่า I don't care งาทำไมอยู่นี่เราลาจุยทารามาบูงาภาษาเด็กงาทำไมเทสาร์งาสีบอยนี่เราโตเต็มแล้วเราปีทารามาบูงางาโตเต็มแล้วอะ งานเรื่องนี้แต่ก็การงานในงานนั้นแต่เกลื่อนเรื่องนี้แต่เกลี่ยเรื่องนี้เราไม่เชื่อชูบิจิละนี่เราชาปาติอยู่งานมัจิบุงานนี้อาญาบุงานมัจิบุงานเทงโกอาญาบุงานมัจิบุงานเกษากะเอาหนีบุอดีกะกูจะเปลี่ยวบุอดีกะกูจะเปลี่ยวบุนี่เราเปล่าอะไรอะไรในนวลเรื่องเปลี่ยวแต่ข้ามากงมาสาบูเลย ยังงูมันเลยนี่เราพิจารณางูสามเลยฮะยังงูมันเลยนี่เราพิจารณางูสามเลยมาเราเนี่ยมีมังงูกงสายเอ้ยบุงเงี้ยสีละไปเงี้ยพิเศษมั้งชิบุเงี้ยสีละไปเงี้ยพิเศษมั้งชิบุกงสายเสียเศร้าใจมั้งชิบุในเนี่ยพี่เราบอกไล่ลุยเปียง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 ในเรื่องในนี้สูปีตีเลยพี่อีเลยป่าในเรื่องนี้สูน้ำมันในในน้าเลยหายแต่เจนี่อาตีบิดากงสายพี่เรามา follow ว่ามีอาวะบุตุมีอาเด็กงาเยี่ยลุยเอ็ดข้ามมันเต็ม อุตตะไลเอซากเลยนี่คุณดิแต่ข้ามงานมันเต็มมือเชื่อละงานเป็นนักการนี่โน้ลงมือแต่การงานลงมือแล้วนี่โน้ยิงซงเนาะฮัลโหลตะการเดี๋ยวตีนี่เนี่ยเราโมงอยู่วิดีโออีสัยยูยูมีมาดีมาจีดีมาจีโซเฮ้มันเล่นเนี่ยมันเล่นเนี่ยกว่ากงอ่ะมันเป็นเนี่ยบาลูเลยได้ป่วยแต่จริงเอเชียบีเอเชียกงซาบีเต็มเลยไอ้เกลี่ยได้ป่วยตัวพ่อเลยจวารีอะ อ่ะพอเงี้ยสีลาปาบีเตบียามังงาโรลุงมิวเลยเอาการเนี่ยเนี่ยงมวยงมวยเลยไอ้งมวยเรื่องงามาเท่าไหนบูเสียเจ้าหน้าเรื่องงามาเท่าไหนบูเสียเจ้าอิงเกลี่ยมวยเรื่องงามาเวบีไหนบูเสียเจ้านี่เรื่องงาอากงมาช่วยไหนบูอากงมาช่วยไหนเนี่ยคงอาไม่ใช่เลยงากะกงซาเสียเศร้าเจ้าจะใช่ไหมไม่ใช่ด้วยงากงมาซาบูไอ้ตัวงาในเตียงงาแต่เนี่ย เนาะอ่ะนี่โน่ลุงมิวเนาะไอ้กาวนี่โน่เย่ลอบีต้องเนี่ยนี่โน่ลุงมิวพี่เอาตัวลุงมิวพี่เอาไปเลยเนาะที่กาวมากะตู้เท้าลูเรียแคมป์ที่เท้าเดเร่เท้าเจ็บเปอร์เซ็นต์เปย์เอาตัวเลยเร่ตู้เย่ลูเรียเอาไว้แค่ไหนมันมีมือเร่งานรู้ว่าเอาไว้ละมาแค่ไหนงานรู้เย่เอาไว้โอ้นี่โน่ว่าอยู่วิตเต็มอันลูกกันนั่นแต่บอกลูกเขาอี อาจารย์โอ้ตอนนี้มาเกี่ยวว่าตู้เย่ลู่เร่เล่าตัวเรื่องเขาเนี่ยโน้อันลูกแค่นี้ละมีอะไรอู่เรียบิตุเตสเซียเนี่ยอารามอยู่ว่างาแต่ตลอดขั้นละงั้นเราไม่พิอบูตากะมาเรียนโน้เนี่ยตุตุสิมีเป็นมาเนี่ยแค่บูเร่แต่ยินตุแต่ยินนาเดงะมาเรียนบาบูโซลเรศตัวชั้นสุดนักความบิดาของตีงั้นเราคุยใจเลยเรามาไม่ใช่ตลอดเนี่ยอะไรบัว
ยายเลยลูกไม่ยายตัวลูกหนีมางารุตเตตามาตีเลยไม่ตีตัวลูกหนีมางารุตเตตามาตีลูกโกงซาไลงารุเงี้ยชีไปนี่ลูกเลี้ยบวางเงี้ยกินไปชีเลยหายเนี่ยงารุกินชาไลลูกไม่เอาเนี่ยมาตั้งเงี้ยลูกมามีอะไรเลี้ยงจีจีไปสัตย์ตัวหน้าไปอากูโลด่าดูเล่นอะไรจีจีไปสัตย์ตัวหน้าไปสกอลงกล้วยมาไม่รู้ มาเลยนี่เราเนี่ยนะก้าอาตูปีอาเตปตีอาเปลตเตตเตตีปุ๊บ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 เดี๋ยวนี่เราเลี้ยเนี่ยงาเราอาเพียงชี้อ่ะงาโกเรนเอาอย่างไรดีเลยงาโกเรนเอาอย่างไรดีเลยงาโกเรนเอามาไม่ได้พี่แม่อาตูปีลาแม่ตะเกะหูจีมาลูกโอ้ขนาดนี้ลาเราแม่โอ้ตัวเราซูมอัตไลอาญาเชนซี่ไอเอาหนึ่งในนี่นะใช่ไหมเอามาเราโกเคลียร์งางาตาตมีเพียงคนไลมันเนี่ยตัวเราประมาณเนี่ยงาเราเอามาเนี่ยมั้งซะเจ้าดิ เราเอามาไม่ในเนี่ยในเนี่ยกาชีเนี่ยเนี่ยกามาเลยอ๋อไม่เย็บบุอ๋อไรแต่เนี่ยเงี้ยชีลาป่าอยู่เงี้ยชีอันเนี่ยเราไม่ป่าบุไอ้ไปโน่นเนี่ยสาวลงมาป่าบุชาชนเนี่ยชาชาละเชชนเนี่ยเชตัวละเราชัวร์เลยโอ้ยยืนยันจ้าไรบิดูโอ้ยตอนเนี่ยกูร้องเพลงกูมีปีจ้าอยู่อะไรกลิ้งเงี้ยโอ้ยพี่สิกลิ้งเนี่ยสักจีจี ยอมมาเลยนี่โน่มาเล่าปูเลยมาเปียบูเล่าเตเลยมาเปียบูตุตุเต้ไม่ตุตุตัวไม่สวยเงาลำที่ไหนเงาเปียบูตัดเตะบ้าสูเงาอากูเปียบูไม่สกาวสาวในยีราลำไม่ชิบูสาวยจีเนยีราลำไม่ชิบูตลอดชีวิตสาบีเปรี้ยนเนี่ยเปียบูลำไม่ชิบูป้าพี่รู้เลยสิยินเนี่ยมาพี่เตะสกาวพี่เตะตัวยินปัจจีเนี่ยเปียบูลำพี่เตะตัวยินปัจจีเนี่ยเปียบูลำสกายินปัจจูเลยดูเรียนยินปัจจีเอาไว้นอนอะไร เนาะนี่นว่าไอ้ก้ามากะคงมาสาบูไอ้ก้ามาเอ็ดลุเรียไต่ไปเป็นไปเอาเลยมาเอาบุเนงเงี้ยเรามาเปียงบีเรามาก็เปียงบีเรามาโอเคโอเคตลอดไปก็สาลมยาวสาไลจานเนี่ยยันดูโอ้ฉันเอาหนึ่งมูนาลีเนี่ยเปียบยามเลยลุตเตมูจูลมีเดียลุเรียตัวเราอมูปอยอ่ะฉันเอามาเต็มมีลาบูฉันเอาเลชอชิชอพี่ตัวลาบ้าฉันเอาว่า พอลูกพี่ตัวละบ้ามูยอ่ะแต่ยังคุยมาเต็มยาจ้าเลยมาละเอร่าช่วยเนี่ยตีละตัวลูกตาปีตัวมีนาเก่าเนี่ยฉันเอามาตาปาบูเนาะตัวเราเอากระพี่ตัวเราพี่ตนาตัวเราเอาหัวพี่ตัวฉันเอาพี่ตัวกูอัตเตอร์ในส่งเต็มยาเดียวสิเชติแค่สัวตัวงับพี่ว่าเปียบีเชิงก็เชิงเนี่ยฉันเอาสิเชนเองเนี่ยตีแค่ไหนเนี่ยเต็มตาคงตัวบาปีสุ ตุ้มยากะตะเกลือเลือดเตลัวอ่ะพ่อหนิมาตียาตโยทวีมินดากาวสาวน้อยใจมากูรีพักกะตะเจ้าพ่อเราลูกตะเต็งพ่อเราออลูกบดัวลากูมาโดบดัวลาลูกมาเลยน้าพี่ออกมาหนิโน่เอ้สิบปีเอ้ยะน้ากูเอ้กะเลยปีเดียปีเดียเตยมาตุ้มมาพี่ออกเนี่ยมาเตยเนี่ยมาเท่าเปียเนี่ยสุดเลยสาวอยู่สาวเป็นข่าวอาชีดีเลย กูรู้เตยว่ากูเอาไปยามอะไรบีบยามเอาไปยามไม่เอากูรู้เตยรอพอดีตุ้มยาลูมองอินกาตะเบื่อเตยเสบเบื่อเตยเลยเอาเลยไปเลยสิรอทริปมาอย่าอย่าเตยน่าเลยมาอย่าอย่าเตยเนาะแต่แกเงี้ยสีลาเปลี่ยนเลยเนาะประตูกูรู้เลยเป็นยังกูรู้เลยเป็นยังไงมามึงกูก็เลยกูมวยกูเชื่อจูกูพยายามเอชเอชินิวกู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 ตัดที่มาตีดีละอ้าอ๋อลุงส่ง ก็เคยกูมวยกูเชื่อจูกูพยายามเอชเนียวกูตัดที่มาตีดีละอ้าอ๋อลูกกูมาส่งแต่แกกูอ้าอ๋อลูกมาส่งเนี่ยเดี๋ยวมาเนี่ยโน้ปะเลยฮะสุดละไม่ได้เป็นบ่าวดูเนี่ยส่วนหนึ่งเลี้ยวยาเลยดูเลยแต่ป้ามาเรื่องเส้นน้องมันสุดละเราฟังตุนี่เลยเก่าเนี่ยเก่ามาดิเนี่ยโน้กี่เนี่ยโอ้จ้าเชมีกี่เนี่ยโอ้กงซาเชมีส่วน ก็ยังนี่เอาเมียมูน่ามาเปิดสายอะไรปีตุเรเน่เปิดสายอะไรเย็บบ่เย็บไปเลยเสียแต่เปียแล้วแต่เปียนายเรไอ้นายเรกูในมันนี่นกงซาแต่การเปียเปียอะไรไหมเนาะนี่นกเกยนี่กูเกยนี่เนี่ยมีก็เอาเมียมูกงซาเชนอันน่ามาไอ้เอาเมียมูอันน่ามาเปิดสักแค่เรื่องดูดีเอ๊ะ
hago, pesa lagi ada, itu dia, supporting loan ni mah kongsa, no? Kongwari, account ni, kongmari, no? Nabi, champion ni mah, puai awal nualu, champion ni ye puai go, ni no kongsa mesui, ay awal ni mui nak gua mah, pesa thayar lu dia, supporting loan ni mah kongsa, ngaga supporting loan ni mah kongsa bu, no? Yakai mo, yakai mati ya kau layda, yakai mati ya show layda sura. Anak di awam ni muih, anak mah besar cara pintu dia. Supporting lawan ni mana lu kongsa, sahut ini sahut di sahut si. No, kongsa cini, awak ni bukan tanding bini mah kongsa, bukan tanding bini mana. Ni no aku masih sabene, ngaku aku masih lalu labi sabit ini dia, ngaku aku masih lalu labi sabit ini dia, sabit le masih u, mungkin le ni no mibar ya, cecok ni cecok pina, pale, alam masih, tumpen tu si si ni lai de, tiapu tumpen si ni lai de, tiapu tumpen si ni lai lo pure luar tu si ni jam lo ni mabo, no? Tu si ni jam lo, tu aku lo ni dia, amuai o tiapu tumpen tu lay si ni lo. ตัวเงี้ยเก่งสิ่งพูดในนวลอะไรสรุปตัวก็ตัวมีอาครอนี่เลยตุ๊กตุ๊กใส่เนี่ยไม่มีตุ๊กใส่เนี่ยไม่มีตัวมีเอาเปล่าตัวครอนี่ก็ครอนี่อ่ะแทบพาเอาไปตัวตายาโบตัวตายาโบต้องเป็นเลสีเบนี่จ้าลืมมั้งลูกงั้นเราลาบิตายาโบต้องเป็นลาสีเกนี่ร้านนี้มาบ่งั้นเราไม่ซีบูตายาโบต้องเป็นสีอะไรเฉยเลยไม่ซีบูอะไรมาเอายาอะไรไม่เอาไอ้ตัวจำพวกตายาโบต้องเป็นสู ปาเลลูเปลี่ยนสินสารเลยอาคาตเตยเราสินสารมาอ๋อตัวอาแทบพาเอาพิวตุเปล่าละอาแทบพาเอาพิยาอืมอ๋อยิงเลยอะมาเล่าตลอดนี่นอตเล่าลูกสุดสวยละแค่ละอาแทบพาเอาพิยามาเล่าตลอดลูกแค่นี้ละเนาะงาเก่าเนี่ยงาละมาแต่เก่าจะบินนัดเก่างามาพูดตลอดงาเอ็มมี่พูดไม่มางาพูดลอยละเก๋ใช่เนาะแต่ใช่นามชิวสำหรับเตียบุตรต้องเป็น สีเลยสุรางงานน้ำไม่เลยบุอากุงงานด่าเลยงานน้าเลยเราตัวเตียบุต้องมีสุปาโลด่าเลยสุอารมณ์สีอ่ะอ๋ออารมณ์สุตุสีนี่จ้ากูฮัลโหลตัวภาษาเชียงใต้เลยครูนี่สุเตียบีเจ้าเนี่ยเตียบุต้องมีเราไม่กล่าวตัวเตียบุอ่ะเป็นเตียอะไรตุสีไปเลยไหมเตียบุอ่ะเป็นเตียอะไรตุสีไปเลยไหม อารมณ์สีนี้จ้าลูกตู้เล่าเนี่ยจ้าลูกตู้เมียวลาบีพี่อันนี้กลับมาโกโลโกโลน้องโกโลโกโลน้องกูตะการเอ็ปเปียเปียวเลยไหมเบตินดานเนียมีมะกะเบนีมาเบพิพิอันยามีมาเบพิพิเบนียามาเบพิพิเอามีมุ่ยน้องกูเอ็มมาส่งชมมุกุ supporting เราเนี่ยมันนี่ลูกกงซาเศร้าเสียสิ Aumie muiya nak gua ma, pesa musi le, ay pesa muko, supporting lo ni ma gongsa, kalah piala le no? Aumie muiya nak gua ma, pesa la yare ludego, ni no supporting lo ni ma gongsa, sausheshi, sausheshi, aja bo bama ma piosin, okay? So lo, cuma lo piosin asia le pio pio abi, ngaku telung. Fong lah tu yang terlalu pihon pihon tadi. Ngaga ni nolu sasi siaran lobo. Tapi macam pemasaga, lomsi pasi nama lelu pihon pihon lah bersih. Nama itu aini dilola pihon pihon mah. Ngan nama lelu, ngan nama lelu aje, aje ni aini ngan ini lagi macam ngan nama itu aini pihon pihon ni lah pihon ini nukah aini. No, tapi apa tau macam siapa ngan nama lelu, baru lelu ngan malu pulu. Ni ada apa apin tiada le sih ke bule lusur. นี่เราแต่เด็กเราคนนี้สั่งเราแต่เป็นแม่งเราตีนานเนี่ยมีเอาเมียมู้นี่เราคงสารไม่สุ่ยเอาเมียมู้ยังน่ากลัวมาเป็นสารอะไรเลยดูสปอร์ตินเราไหนมากงสารอากาศแต่ตีนลาพี่อร่อยเลยอากาศแต่ตีนลาพี่อร่อยเลยสับเสียชีจ้า เนาะสำหรับอารมณ์ไหมคนไหนบ้ามารีอากาศเยียร์เชนลีมาอากาศเปลี่ยนจ้าร้องไหมเนาะสำหรับเยียร์เชนลีมามารีเฟซบุ๊กกันนี่มาเรื่องเนี่ยจะเอาอะยูจีจะเราลงจอยด้วย
zonga ni pesa pejara de ni ko mau nama mia telaba telisa telabi biro ma alunwele labi wong bija ba olo mai nure yuji tiang aze project so lo menama ni mai lo ni daro mai ni tingwok ka luri tetomi mia ti bare aro na bare so lo pipia toa puto ko kulo susu nyanya ne ma ala ayangi chau si pani de cema saka sape ka akuna aku ini lampion lagi, no? Apa lu terdengar sih lezu? Tapi lampion ini sakar sape kat tato piopian ni? No piopian ni so, tato tu lo, cemaru ye tang kene ni so apa, no? Cemaru di, ni ma bi dia bi tu dia le, si dia ni ane sa na kambi tang kambi ni keliru sih tu lo, no? Ipa kan ni bi mana? Tang kambi, ah, nengkan ni babi so bi mana? Sumbi ni lo, maybe lubi le lusi ni. Shibi tangkan dana ini, acu cecu jalanka, balai itu, saka saya acu nama tato piopian ni balai, ay piopian ni le, acau ni le, tapi yama acau si dua le ayah le, kue potue, nabi adun konsei, agak long lelu jabo tue, adun konsei, terbiayi tua po, ayah o ye ciba le, malu lo di, acer nama soi, balau ti dah upset le soi, Obono di agak lama tak boleh tahu ni macam siapa tu abono di memang ini macam ni ni tu di memang upai ni ini ada upai ni ini tato pimeh lu suruh mah terus baca ada upai ni ni luriu yeju le abono upai ni ni luriu terus yeju sahaja de seni dia terus laut esoklah tak jauh lu bapa piao belu bapa pipi cuma lu baca luriu laut ni dia lu cincin found tu pimeh laut ni dia suruh supporting people. But low knee boost, you know, maybe you'll die same. Maybe you'll die right in the accounts of me. Simple toilet, I'm yawning me mount to be a baby. No, maybe you'll say no, but the car and me being it. Commutate and things of me be a lady in a society. They made it. No, because she proposed it. Maybe a lady sweating it. I didn't know that maybe I would do blue, not many sweating me. Sweating me that you did see you. Tawai tua jai, pobi tiaw de, ta aika jai ne, oh tenian ne tenian, mata angpe, niya ane, oh mata angpe ne, melay tua bu, biasa ye, puai mesi bu so dia, pobi lale, baru, ya tua le puai mesi ye, ah biasa tua le puai mesi ye, aida, aido mio, tapi ma biasa bu, puai mesi le, in akau me, bela luli le, in a jenom mio, titi mimi, tawai in tawai di, tua me so ino. Mian ni piye? Macam mana? April lama pi melu tene. April ti di lama April soin pi lama melu tene. So pi pun le kau le mianlene, kau mianlena no, kau mianlena. April lama soin orang aru ye, kau ari kau long tau lain April lama pi bi soin. Aikah you check ni ne? Jom yang bi tua ni la, nanti bi me, jom yang bi tua ni la. Masa April lama soin orang di sini so, April lama soin aru pi ni ne soin. Ah, mari ya kan juga boh. Mari ya, tuh, mana macam ni le? Macam ni, macam ni macam ni. Labi, tiada mew, ada no tu, ada konsep tiada mew ni soi. April la la soi, tu tu caca niya melu, kuaro mew ni le, kuaro alu kan juga kli si ni lu, si tua ni la. April la jadi no, kuaro tu tu caca ni le niya, pila melu, tu apa le? Tila, masa. Mala pekale, oh, alam juga tahu nama yang ramai ni. Alam juga doa yang kara itu yang ramai solo. Alam juga doa yang kara yang ramai solo. Belu pepe pepe mari tu ya. Tadiya luri ale cincin, tu lo cincin tu lo ye ayah puji ye no. Kau ni ye ayah febo bawa yang pepe me. Alam lo ni jari ye. Tu lo ye ayah kat dijah puji ye, dijah le puji le. Solo. Dulu ye ayah tadi cuma lupa ke am job eh, ate me tadi nari ule, silang me umah bono, bniya mami shampoo piot lupa, shampoo ni shampoo, dia ni ni u, pipi tu ni lekan la bajau le, no, ya kan u pipi tu ni ee u pipi tu ni lekan le bajau le, ino ee so ni kau lawa caw caw le, kuah ee ya kan mau titi kau ni piau no, bajau le sura, shampoo piot piot. Dia cai mah kau ni mikau you bai, siapa le kau ni mikau you, siapa le tung kau ni mikau you, ke siapa le kau ni mikau you, ke yang le tung ni mikau you bai, kau ni mikau
สีโป้ทานในเนี่ยส่วนเช่นนี้แต่ยังพยายามว่าไม่สู้แต่อีโอเรียกที่ใช่ไหมอยู่ที่ไหนใช่จังโกดาเนี่ยที่บ้านไม่อยากไปเนี่ยปีด้วยเนี่ยมาเชียร์อีโอเตียวส่วนเนี่ยมีตะคุณตะคุณอภิยุทธาไลบีเนี่ยมีตะคุณตะคุณอภิโกเนี่ยมีโกโซอภิยุทธาไลบีอันนี้ยุทธาในเมื่อส่วนแต่เก้าอีเปรลามาทุ่มชัดๆพยายามเรื่อยไปเนี่ยที่เราไม่ยอมจะไม่ยอมยานี่ สามโยยี่เพี้ยนอะไรวะน้องดูดิสามโยยี่เนี่ยสักก้าวตะคุปปอลาไลเม่ภาษาเกาหลีเลยสุราปอลาไลเม่โน้มสุราสามโยยี่มีตัวลอยเว้ยโน้ลูกเมย์ไม่ใช่ไม่ใช่ตัวลอยยี่ยี่ไลปาร์ดสุราลูดันซาร์ดจาร์มาจะมาดูสามโยนี่ไลเม่โน้ลูกเมย์ไม่ใช่ตัวลอยยี่ยี่ไลยองเบสุรา ลูเรอุสามูเอามาจะมาดูสามโยตัวเลยสามโยสับปีกันยังไงไหมสามโยมาเกษียณเวงจงกงยงทะจงมาตั้งไหนกูเลยไอ้ยี่ไอ้ยี่นว่าสูบเวงเวียนต่างเนี่ยสูบกูเป็ดเลยกูสูบชิ้นใหญ่ไปยังเป็ดเช่นอะยังยาละเบียร์นี่มาตาเรลูเรียเลยยังตาลูเป็ดเป็ดช้าโซ อ่ะพี่ลูกเลี้ยงสุดแล้วเน้นชิมบีลูกเดียร์เล็บเป็นจานนี่เลยด้วยเมงกงอากงปีเลยเดี๋ยวปงซะไหมอากงอาณาอากงเมงอากงเทปีปีเลยจ้ะปั้นได้วิ่งแค่นี้ลูกเมงกงเทปีเลยเดี๋ยวปงซะอ่ะเราเต้นยี่เล่นยี่กงลงวิ่งลงไหมปั้นได้วิ่งแค่นี้ลูกอากงเทปตรงเลยจ้ะปัตมาสู้คู่เชิงลูก น้อปัตมาสู้คู่เชิงลูกปั้นได้วิ่งแค่นี้มาอากงตรงน่ะกูอากงตรงนี่ใช่ไหมกูอาโอลาพี่สีนี่เรื่องลูกต้องแค่อาจจะพูดนักเอาเลยเปล่าเลยปั้นวิ่งแค่นี้มาอากงตรงนี่อากงตรงนี่ใช่ไหมเบียร์นี่ลาบีเบตินี่ฮารุกิวไซมินี่เนี่ยต้องแค่ตัวตัวทำไมตัวเราเหี้ยงอารมณ์ตำแหน่งเราเหี้ย เนาะสำหรับอารมณ์แบบคนไหนบ้างยูจูยังต้องชอบไหมคนไหนบ้างส่วนมันเป็นส่วนหนึ่งเลยมั้ยยูจีตัวอาเป้จ้าบ้าโอ้ลูกพี่เนี่ยบ๊ายบายบ้าสิยูจียูจูยังชอบไหมปีมาอะไรที่พักก็ชอบไหมเนาะจำบ้าลูกเชียงตาบ้าสิเนี่ยนักคู่ลงที่บ้าสิเจ้ามาเลยลงไหนมา เชียงตามาเลยลุงไหนมาลีอาจจะนักคุ้มลงที่บ้านสิสิสำหรับที่มาเนี่ยที่อพยพเลยจ้าเนาะมาเนี่ยส่วนลิงเลี้ยวอาคุมาญาติเจ้าตัวที่เนี่ยต้นเนี่ยลงมาเนี่ยส่วนลิงเลี้ยวไปบ้านไหมเนาะแต่ยูจีตัวเมงกูอาคุมเทปไปเลยจ้าเจ้าตัวมาเรียนตะเกียวโอ้ปลุกพี่มาเลยน้องว่าน้องว่ามาอะไรตัวส่วนลิงเลี้ยวไปไปไหมฟงมาขอบ้านเนี่ยแม่สิยิ่งปูไปบ้าเนาะ พอเราเลี้ยงสุมาเรียนฟงกูไซเลมเราทำไปเนี่ยพูดได้อะไรจะเอาอย่างตายยินนายยี่สวาสีสำหรับนายยี่ได้ลาเรกาใจยี่มันมียามาสูเรตัวจำลูกมาเรียนที่ฟงกูไซเลมเราไปเอ็กเตอร์เจนชีเรตัวจำลูกฟงนี่ตัวกว้างกว้างคอร์ดเลี้ยวยับไปบ้ามาเรียนเมสิปูไปบ้ามาเรียนอากาศมันลาลูตีเสียงไล่จีตาไล่เรื่องพิจารณาพิจารณาด้วยมาเรียนอากาศมันลาตีเสียงแต่ไปไปบ้ามาเรียนไอแต่ไปเปลี่ยนไปไหม เนาะสำหรับอะไรเลวลาพี่เนี่ยมาเรียนก็นี่สินี่สิเอจะมาว่าสิเปียสินี่พี่ว่าสิเนาะจุดจุดเอเตลี่ได้เปลี่ยนไปแล้วเนาะสำหรับมาเรียนก็เนี่ยเป็นใจเนาะเนี่ยมาเส้นเราเช่นกูนายอะคุบอกเนาะกูนายน่าเป็นส่วนมาเรียนโอเมสิกลี่ได้ไปปูไปบ้าฟงมือริมบ้านเนี่ยมาเรียน มาโยกัดคุชิเดมาเรียนฟงเลยอารมณ์เย็บบอลเลยลาคอไลปีเปียเอเดกาใจมาเรียนลงว่าเอ็งมาเปลี่ยนการจราโมลิมป์เนี่ยยัดอิมยาลาเรการจราเจ้ามาอีที่เคยมาเลยแต่จำลงมาเรียนโอ้ฟงมารีแมนเมสิเอเยนปูเบจ้าบาลุนี่ตายยักษ์มาเลยไอ้ยักษ์ไอ้ยี่จีนเอามาเรียนเมสิปูทับีบาลุนี่ตายยักษ์ยังเนี่ยอารมณ์เมื่อคนไหนบาลุ บ่บ่เอ้ยไปเรื่องสุนัขพี่บ้าสิก็ใจประมาณนี้แต่ลีบีเปลี่ยนไปเลยไหมแต่ไฟยังมาพูดเนี่ยเปลี่ยนมาอุสุกันเลิกจะหนิวไหมอเมริกาง่ายไอ้อาตัดตาเดียวลุยยานี่บี
No, ayau naya tau ya alu ya nabi. Ngaya PDF di lenga alu ya bi. Nenek tau si bi saja siam lo alu ya bi. Kula ateri pini, kula pengi ulai bi yo. Pere pengi ulai bi. Shokli ayi ateri di pian pere. Papa, mama sani tu ye ming lawa si. Alu piota sa piota lo ku cetar. Kayak alam aku naik masih.